어제 드림 콘서트 음원속이 엄청 크더라고요. 너무 맞아. 고마웠어요. 역시 드코는 이니어를 한쪽 빼는 맛이죠. 원래 한쪽밖에 안 끼잖아요. 맞아요. 근데 전 양쪽 끼면 좀 답답해요. 그 함성 소리 들어야 돼. 어휴. 뭐 나온 거 아니야? 와, 되게 시원하게 하시네요. 애초! 거기에 T를 붙이면 이제 H.O.T. 오늘 되게 착하다, 진짜. 아니, 너무 잘해주신다. 와, 저 핸드폰 키. 카톡 왔다. 봐요. 카톡 봐. 유유유유유. 왜 안 봐? 유유유. 유유유유유. 근데 아이디가 되게 웃겨. 원씨에게 이게 프로포즈 할 누구 이렇게. 아, 그래? 기다리고 있을게. 언제 할 건데? 답장해봐, 언제 할 거냐고.